వెల్కమ్ టు జస్ట్ ఆమెన్ జీసస్. 1 కొరింథీ 1:28. జ్ఞానులను సిగ్గుపరచుటకు లోకములో నుండు వెర్రివారిని దేవుడు ఏర్పరచుకొని ఉన్నాడు. బలవంతులైన వారిని సిగ్గుపరచుటకు లోకములో బలహీనైన వారిని దేవుడు ఏర్పరచుకున్నాడు. దేవుడు అనాది సంకల్పంలో దేవుడు తన ప్రేమను వ్యక్తం చేయటం జరిగింది. దేవుని యొక్క నామమును గణపరచుటకు రాజులైన యాజక సమూహముగా దేవుని యొక్క సొత్తైన ప్రజలుగా చీకటిలో ఉన్నటువంటి అనేక మంది ప్రజలను దేవుడు రక్షించాడు. ఆ రక్షించే క్రమంలో దేవుడు లోకములో ఉన్నటువంటి మహా జ్ఞానులను కాకుండా, అదేవిధంగా బలవంతులైన వారిని కాకుండా బలహీనులైన వారిని, వెర్రి వారిని దేవుడు తన రాజ్యము నిమిత్తము దేవుని యొక్క సువార్త పాత్రలుగా ఏర్పరచుకోవడం జరిగింది. అలాంటి ఉన్నతమైన దేవుని యొక్క మహదేశ్వరాన్ని బట్టి దేవాదేవునికి మహిమ ఘనత ప్రభువును కలుగును గాక. ఆమేన్.